Chapter 18. Ἔλεγεν δὲ καὶ παραβολὴν αὐτοῖς πρὸς τὸ δεῖν παντότε προσηυχεσθαί καὶ μὴ ἐκκακεῖν, λέγων· Κρίτης τις ἦν ἦν τινι πολλοὶ τὸν Θεὸν μὴ φοβούμενος καὶ ἀνθρώπων μὴ ἐντρεπόμενος. Κέρα δὲ ἦν ἐν τῇ πόλει ἐκείνῃ καὶ ἔρχετο πρὸς αὐτὸν λέγουσα· Ἐκδικήσον με ἀπὸ τοῦ ἀντιδίκου μου. Καὶ οὐκ ἠθέλεσεν ἐπὶ χρόνον· μετὰ δὲ ταῦτα εἶπεν ἐν ἑαυτῷ· Εἰ καὶ τὸν Θεὸν οὐ φοβοῦμαι καὶ ἀνθρώπων οὐκ ἐντρέπομαι, διὰ γὲ τὸ παρεκεῖν μοι κόπον τὴν κέραν ταύτην ἐκδικήσω αὐτήν, ἵνα μὴ εἰς τέλος ἐρχόμενη ὑποπιάζῃ με. Εἶπε δὲ ὁ κύριος· Ἀκούσατε τί ὁ κριτὴς τῆς ἀδικίας λέγει. Ὁ δὲ Θεὸς οὐ μὴ ποιήσει τὴν ἐκδίκησιν τῶν ἐκλεκτῶν αὐτοῦ, τῶν βαώντων πρὸς αὐτὸν ἡμέρας καὶ νύκτος καὶ μακροθυμῶν ἐπ᾽ αὐτοῖς; Λέγω ὑμῖν ὅτι ποιήσει τὴν ἐκδίκησιν αὐτῶν ἐν ταχῇ, πλὴν ὁ υἱὸς τοῦ ἀνθρώπου ἐλθὼν ἆρ εὑρήσει τὴν πίστιν ἐπὶ τῆς γῆς; Εἶπε δὲ πρὸς τίνας τοὺς πεποιθότας ἐφ᾽ ἑαυτοῖς ὅτι εἶσιν δίκαιοι καὶ ἐξουθενοῦντας τοὺς λοιποὺς τὴν παραβολὴν ταύτην· Ἀνθρώποι δύο ἀνεβήσαν εἰς τὸ ἱερὸν προσηυχάσθαι, ὁ εἷς Φαρισαῖος καὶ ὁ ἑτερος τελώνης. Ὁ Φαρισαῖος σταθεὶς πρὸς ἑαυτὸν ταῦτα προσηυχέτω· Ὁ Θεός, εὐχαριστῶ σοι ὅτι οὐκ εἰμὶ ὥσπερ οἱ λοιποὶ τῶν ἀνθρώπων, ἁρπάγεις, ἄδικοι, μυχοί, ἢ καὶ ὡς οὗτος ὁ τελώνης. Νηστεύω δὶς τοῦ σαββατοῦ, ἀποδεχετώ πάντα ὅσα κετῶμαι. Καὶ ὁ τελώνης μακρόθεν ἑστὼς οὐκ ἤθελεν οὐδὲ τοὺς ὀφθαλμοὺς εἰς τὸν οὐρανὸν ἐπάραι, ἀλλ᾽ ἐτούπτεν εἰς τὸ στῆθος αὐτοῦ, λέγων· Ὁ Θεός, ἱλασθῆτί μοι τῷ ἁμαρτωλῷ. Λέγω ὑμῖν, κατεβῇ οὗτος δεδικαιόμενος εἰς τὸν οἶκον αὐτοῦ, εἰ γὰρ ἐκεῖνος. Ὅτι πᾶς ὁ ὑψῶν ἑαυτὸν ταπεινωθήσεται, ὁ δὲ ταπεινῶν ἑαυτὸν ὑψωθήσεται. Προσφερὼν δὲ αὐτῷ καὶ τὰ βρέφη, ἵνα αὐτὸν ἁπτῆτε· ἰδόντες δὲ οἱ μαθηταὶ ἐπιτίμησαν αὐτοῖς. Ὁ δὲ Ἰησοῦς προσκαλεσάμενος αὐτὰ εἶπεν· Ἀφετε τὰ παιδία ἔρχεσθαι πρός με, καὶ μὴ κωλύετε αὐτά· τῶν γὰρ τοιουτών ἐστιν ἡ βασιλεία τοῦ Θεοῦ. Ἀμὴν λέγω ὑμῖν, ὡς ἐὰν μὴ δεξῆτε τὴν βασιλείαν τοῦ Θεοῦ ὡς παιδίον, οὐ μὴ εἰσέλθῃ εἰς αὐτήν. Καὶ ἐπερωτήσειν τις αὐτὸν ἀρχῶν, λέγων· Διδάσκαλε ἀγαθέ, τί ποιήσας ζωὴν αἰώνιον κληρονομήσω; Εἶπε δὲ αὐτῷ ὁ Ἰησοῦς· Τί με λέγεις ἄγαθον; Οὐδὲς ἄγαθος εἰ μὴ εἷς, ὁ Θεός. Τὰς ἐντόλας οἶδας· μὴ μυχούσης, μὴ φονούσης, μὴ κλέψεις, μὴ ψευδομαρτυρήσης, τίμα τὸν πατέρα σου καὶ τὴν μητέρα σου. Ὁ δὲ εἶπεν· Ταῦτα πάντα ἐφύλαξά μην ἐκ νεοτήτως μου. Ἀκούσας δὲ ταῦτα ὁ Ἰησοῦς εἶπεν αὐτῷ· Ἔτι ἦν σοι λείπει· πάντα ὅσα εἶκες πωλήσων καὶ διαδὸς πτώχοις καὶ ἕξας θησαυρὸν ἐν οὐρανῷ, καὶ δοῦρα ἀκολουθεῖ μοι. Ὁ δὲ ἀκούσας ταῦτα περιλοῦπος ἐγένετο, ἦν γὰρ πλούσιος σφόδρα. Ἰδὼν δὲ αὐτὸν ὁ Ἰησοῦς περιλοῦπον γινόμενον εἶπεν· πῶς δυσκολῶς οἱ τὰ χρήματα ἔχοντες εἰς ἐλεύσονται εἰς τὴν βασιλείαν τοῦ Θεοῦ. Εὐκαπότερον γάρ ἐστιν καμῆλον διὰ τρυμάλιας ῥαφίδος εἰς ἐλθεῖν, ἢ πλούσιον εἰς τὴν βασιλείαν τοῦ Θεοῦ εἰς ἐλθεῖν. Εἶπον δὲ οἱ ἀκούσαντες· καὶ τίς δύναται σωθῆναι; Ὁ δὲ εἶπεν· τὰ ἀδύνατα παρὰ ἀνθρώποις δύνατά ἐστιν παρὰ τῷ Θεῷ. Εἶπε δὲ Πέτρος· ἰδοὺ ἡμεῖς ἀφήκαμεν πάντα καὶ ἠκολουθήσαμεν σοί. Ὁ δὲ εἶπεν αὐτοῖς· ἀμὴν λέγω ὑμῖν ὅτι οὐδείς ἐστιν ὃς ἀφῆκεν οἰκίαν ἢ γονεῖς ἢ ἀδελφοὺς ἢ γυναῖκα ἢ τέκνα ἕνεκεν τῆς βασιλείας τοῦ Θεοῦ, ὃς οὐ μὴ ἀπολαβῇ πολλαπλασίονα ἐν τῷ καιρῷ τούτῳ καὶ ἐν τῷ αἰῶνι τῷ ἐρχόμενῳ ζωὴν αἰώνιον. Παραλαβὼν δὲ τοὺς 12 εἶπεν πρὸς αὐτούς· Ἰδοὺ ἀναβαίνομεν εἰς Ἱεροσόλυμα, καὶ τελεσθήσεται πάντα τὰ γεγραμμένα διὰ τῶν προφητῶν τῷ Υἱῷ τοῦ ἀνθρώπου. Παραδοθήσεται γὰρ τοῖς ἐθνίσιν, καὶ ἐμπαίχθησεται καὶ ὑβρισθήσεται καὶ ἐμπτούσθησεται, καὶ μαστιγωσάντες ἀποκτενοῦσιν αὐτόν, καὶ τῇ ἡμέρᾳ τῇ τρίτῃ ἀναστήσεται. Καὶ αὐτοὶ οὐδὲν τουτὸν συνῆκαν, καὶ ἦν τὸ ῥῆμα τοῦτο κεκρύμενον ἀπ᾽ αὐτῶν, καὶ οὐκ ἐγινώσκον τὰ λεγόμενα. Ἐγένετο δὲ ἐν τῷ ἤγγιζεῖν αὐτὸν εἰς Ἱεριχὼ, τύφλος τίς ἐκάθητο παρὰ τὴν ὁδὸν πρὸς αὐτόν. Ἀκούσας δὲ ὄχλου διαπορευόμενου ἐπυνθάνετο τί εἶ τοῦτο. Ἀπήγγειλαν δὲ αὐτῷ ὅτι Ἰησοῦς ὁ Ναζωραῖος παρέρχεται. Καὶ ἐβοῆσεν λέγων· Ἰησοῦ, υἱὲ Δαυΐδ, ἐλέησόν με. Καὶ οἱ προαγόντες ἐπιτιμῶν αὐτῷ ἵνα σιωπήσῃ. Αὐτὸς δὲ πολλῷ μᾶλλον ἐκράζειν· Υἱὲ Δαυΐδ, ἐλέησόν με. Σταθεὶς δὲ ὁ Ἰησοῦς ἐκελεύσεν αὐτὸν ἀχθῆναι πρὸς αὐτόν. Ἤγγισαντος δὲ αὐτοῦ ἐπερώτησεν αὐτόν, λέγων· τί σοι θέλεις ποιήσω; Ὁ δὲ εἶπεν· Κύριε, ἵνα ἀναβλέψω. Καὶ ὁ Ἰησοῦς εἶπεν αὐτῷ· Ἀναβλέψον, ἡ πίστις σου σεσώκειν σε. Καὶ παραχρῆμα ἀνέβλεψεν καὶ ἐκολουθεῖ αὐτῷ δοξαζὼν τὸν Θεόν, καὶ πᾶς ὁ λαὸς ἰδὼν ἔδωκεν αἶνον τῷ Θεῷ.